పేరు వినోద్ శామ్యూల్ అండి. నేను 1986లో ఎస్ఎస్సి పాస్ కాగానే టైప్ రైటర్ నేర్చుకున్నాను. దాని తర్వాత జాబ్ వర్క్లోకి ఎంట్రీ అయ్యాను. టైప్ రైటింగ్ జాబ్ వర్క్ సిన్స్ 1987 కంటిన్యూ అండ్ జాబ్ వర్క్, టైపింగ్ జాబ్ వర్క్. దీని బేసిక్స్ ఏం లేవండి, ఈజీ టు లెర్న్. వితిన్ 3 monthsలో మీకు ఈజీగా వస్తుంది. కానీ ఏంటంటే దీనికి ఫింగర్స్కి నెయిల్స్ ఉండొద్దు, క్లియర్గా ఉండాలి. ఫింగర్స్ నెయిల్స్ ఉంటే స్లిప్ అవుతుంది. దీనికి టచ్ కంప్యూటర్ కంటే దీనికి కొద్దిగా హార్డ్ టచ్ కొట్టాలి. కంప్యూటర్ మీకు సింగిల్ టచ్, ఇది కొద్దిగా హార్డ్ టచ్. వేరేజ్ మీ కంప్యూటర్లోకి వచ్చేసి మీరు హార్డ్ టచ్ కొడితే డబుల్ లెటర్స్ వస్తాయి. దీంట్లో హార్డ్ టచ్ కొడితే మరి డబుల్ లెటర్స్ రాదు, ఒకటే లెటర్ పడుతుంది. కంప్యూటర్ మీరు కీ నొక్కారనుకోండి, పట్టుకుంటే ఆ కీ అట్లనే మీకు డెవలప్ అవుతుంది. దీంట్లో అట్లా డెవలప్ కీ కొట్టగానే ఆగిపోతుంది. ఆ టైంలో మాకు టైప్ రైటర్ అంటే ఎస్ఎస్సి తర్వాత అదొక ఇంట్రెస్ట్ ఉండే టైప్ రైటింగ్ నేర్చుకోవాలని. ఇక అది నేర్చుకున్నాము. దాని తర్వాత అదే ప్రొఫెషన్ లెక్క అయిపోయింది 30 years నుంచి. మా క్రేజ్ అంటే అప్పుడు ఒక టైప్ రైటింగ్ అంటే అప్పుడు కంప్యూటర్స్ లేవు కాబట్టి ఇదే ఇంట్రెస్టింగ్ పాయింట్ ఉండే. ఇప్పుడు కంప్యూటర్స్ వచ్చినాయి, అప్పుడు కంప్యూటర్స్ లేవు. అప్పుడు టైప్ రైటర్ అంటే ఒకలాంటి ఇంట్రెస్ట్ అని, ఒక టెక్నికల్ ఈజీ టు లెర్న్. దీంట్లో నేర్చుకోవడం ఈజీ, కానీ సబ్జెక్ట్ రావడం చాలా కష్టం. ఇప్పుడు మేము చేసే వర్క్కి సబ్జెక్ట్ ఇంపార్టెంట్, టైప్ రైటింగ్ ఇస్ నాట్ ఇంపార్టెంట్. ఇక్కడ మేము కోడ్ దగ్గర వర్క్ చేయాలంటే సబ్జెక్ట్ చాలా నాలెడ్జ్ ఉండాలి. మా కస్టమర్ చెప్పగానే, క్లయింట్ చెప్పగానే అతను మొత్తం సబ్జెక్ట్ మేము అర్థం చేసుకొని మేము సొంతంగా డ్రాఫ్ట్ చేసుకుంటాం. వాళ్ళు తెచ్చిన మ్యాటర్ ఏముండదు, తక్కువ. మా ఓన్గా మేము చేసేది ఎక్కువ. అంటే ఆయనకు కావాల్సిన కంటెంట్ మేము దీన్ని క్రియేట్ చేస్తాం. ఇప్పుడు క్రేజ్ అదే ఉందండి, ఇప్పుడు క్రేజ్ అదే ఉంది. దీనికి ఏం క్రేజ్ తగ్గలేదు. ఆ క్రేజ్ వేరు, ఈ క్రేజ్ వేరే. మీరు ఇంకోటి నేర్చుకోండి, ఈ పేపర్ మీరు వాటర్లో తీయండి, మీకు అక్షరం పోదు. అదే మీరు కంప్యూటర్ వాటర్లో పెట్టి తీయండి, మీకు అక్షరం ఎగిరిపోతుంది. అది చాలా డిఫరెన్స్. ఇక్కడ డాక్యుమెంట్స్ చేస్తాం కాబట్టి ఒక చుక్క నీళ్ళు పడ్డా ఒక డాక్యుమెంట్ ఎగిరిపోతుంది. వేరే దీని మీద చుక్క నీళ్ళు కాదు, మీరు వాటర్లో 5 నిమిషాలు ఉన్నా కూడా ఇది ఏం రాదు. మళ్ళీ తీసి ఎండబెడితే మీ అక్షరాలు అట్లనే ఉంటాయి. అది చాలా డిఫరెన్స్. చాలామందికి తెలియదు, కంప్యూటర్ అనుకుంటారు అది నీట్, వేరే అది కొద్దిగా నీట్గా అనిపిస్తుంది. ఎందుకంటే మీకు రైట్ అలైన్మెంట్ ఉంటుంది. ఈ రైట్ అలైన్మెంట్ ఉండడంలో మీకు బాక్స్ లాగా నీట్గా కనిపిస్తుంది. దీంట్లో రైట్ అలైన్మెంట్ ఉండదు, ఓన్లీ లెఫ్ట్ అలైన్మెంట్ ఉంటుంది, ఓన్లీ 1 side అలైన్మెంట్ ఉంటుంది. అక్కడ ఏంటంటే మీకు 2 side అలైన్మెంట్ వచ్చి ఇట్లా సెంటర్కి వస్తుంది, నీట్గా కనిపిస్తుంది. అంతే. వాటర్లో పడితే మీరు ఏ ప్రింటర్ అయినా ట్రై చేయండి. అప్పుడు డాట్ మ్యాట్రిక్స్ ఉండే, డాట్ మ్యాట్రిక్స్ కొద్దిగా ఆగుతుండే. ఇప్పుడు డాట్ మ్యాట్రిక్స్లో ఇవన్నీ ఇంక్జెట్ అయిపోయినాయి, మ్యాక్సిమం ఇంక్జెట్. ఇప్పుడు ఇంక్జెట్లో లుక్ వేరుగా ఉంటుంది, డాట్ మ్యాట్రిక్స్ లుక్ వేరుగా ఉంటుంది అని ఇప్పుడు ఇంక్జెట్కి వచ్చేది. ఇంక్జెట్కి వచ్చేటప్పటికి ఇంక్జెట్ మీకు ఎంత కొద్దిగా వాటర్ పడితే మాత్రం పోతుంది. స్టార్టింగ్లో 15,000 ఉండే అండి. ఇప్పుడు మిషన్స్ నో మ్యానుఫ్యాక్చరింగ్ లేదు. ఆల్రెడీ రిబ్బన్స్ కూడా షార్టేజ్ అయిపోయినాయి, అయినా నడుస్తుంది మాకు. అప్పుడు నేర్చుకున్నాం, ఇక అదే కంటిన్యూ అయిపోయింది. అప్పుడు నేర్చుకున్నప్పుడు ఇన్కమ్ బాగుండేది దీంట్లో, అదే ఇన్కమ్. అప్కమింగ్ జనరేషన్కి ఏమండి, ఈ కీబోర్డ్ నేర్చుకున్నాడు కంప్యూటర్ ఈజీగా కొడతాడు. ఈ కీబోర్డ్ నేర్చుకుంటే కంప్యూటర్ బ్లైండ్గా కొట్టచ్చు. నువ్వు కంప్యూటర్ కీబోర్డ్ కొట్టేటప్పుడు నేర్చుకుంటే రాదు. ఈ కీబోర్డ్ ఫస్ట్ నేర్చుకుంటారు అనుకోండి, మీకు కంప్యూటర్ కీబోర్డ్ ఈజీగా వస్తుంది. బేసిక్ ఈ 4 వాడతాము, ఇది జనరల్ కంటిన్యూ వాడుతూనే ఉంటుంది. ఇది స్పేస్ బార్ అంటారు, దీంతో ఈ బార్ కొడుతూ ఉండాలి. ఎక్కడ స్పేస్ కావాలో అది. ఈ ఫోర్ ఫింగర్స్ ఈ 4 letters మీద ఉంటాయి, ఇటు 4. ఈ ఫింగర్ అప్ అండ్ డౌన్ చేసుకుంటూ ఉండాలి మీకు ఆల్ఫాబెట్స్ని బట్టి. ఏ ఫింగర్కి ఏ ఆల్ఫాబెట్ పోతుంటే దీనికి ఆటోమేటిక్ తెలిసిపోతుంది. కీబోర్డ్ మీద ఇక్కడనే ఉండాలి లెటర్స్, వేరే దగ్గర పెడితే మళ్ళీ ఈ లెటర్స్కి సెట్ కాదు. ఈ ఫింగర్ వచ్చేసి ఐకే కామా కొడుతుంది కాబట్టి కే మీదనే ఉంటే మీద పోతే ఐ కింద వచ్చి కామా అని దీనికి ఆటోమేటిక్ తెలుస్తుంది. అట్లా ఏ ఫింగర్ని ఆ ఫింగర్ మీదనే పెట్టాలి. ఈ ఫింగర్ని కొంచెం చేతి పెడితే మీకు అక్షరాలు అటు ఇటు పడిపోతుంది. అప్పట్లో స్టార్టింగ్ అంటే 100-200 ఉంటుందండి. అప్పట్లో 80s, 90s. ఇప్పుడు దగ్గర మాకు 1500-2000 దాకా ఉంటుంది. అంటే డాక్యుమెంట్స్ బట్టి, వర్క్ని బట్టి. మాకు కోడ్ ద్వారా ఎఫెక్ట్ ఏం పడదు. ఎన్ని కంప్యూటర్స్ వచ్చినా కోడ్ వర్క్ ఎక్కువ దీని మీద అడుగుతారు. చెప్పేది మెయిన్ రీజన్ టైప్ రైటింగ్, అక్షరాలు పోవు.
మీరు ఎప్పుడైనా కంప్యూటర్ తీసుకురండి, ఇట్లా వాటర్ పోయండి, ఇట్లా అనండి వెళ్ళిపోతుంది. దీని మీద మీరు వాటర్ ఎంత ఏం పోసినా, మీరు ఏది లిక్విడ్ పోసినా అట్లనే ఉంటుంది. మెయిన్ రీజన్ అదే. దీంట్లో ఏం అక్షరం ఇంత కూడా ఏం చెక్కు చెదరదు, మళ్ళీ అక్షరం అట్లనే ఉంటుంది. మ్యాక్సిమం కోర్టుల దగ్గర రిజిస్ట్రేషన్ ఆఫీసులలో ఎక్కువ ఇవే అడుగుతారు. ఎన్ని సంవత్సరాలు ఉంటుంది దీంట్లో? రిబ్బన్ ఉంటుంది అండి. ఇది రిబ్బన్ అంటే టైప్ రైటర్ రిబ్బన్. ఈ రిబ్బన్ కొన్ని రోజులు వాడినాక అది లైట్ అవుతుంది, తీసేసి మళ్ళీ వేరే రిబ్బన్ చేంజ్ చేస్తారు. ఇప్పుడు మీ కంప్యూటర్ క్యాటరేజ్ ఇట్లా చేంజ్ చేస్తారు, దీంట్లో రిబ్బన్ చేంజ్ అవుతుంది. టైపిస్ట్లు అంటే తక్కువ మంది, ఈ మధ్యలో మీడియేటర్స్ ఎక్కువ, పనిచేసేటోళ్ళు తక్కువ, మీడియేటర్స్ ఎక్కువ. కొత్తలో అప్పుడు ఎట్లుందో మాకు ఇప్పుడు అంతనే ఉంది. అప్పుడు రేటు నీకు మేము 1 రూపీ పేజ్ కూడా కొట్టినాం, 50 పైసా పేజ్ కూడా కొట్టినాం. ఇప్పుడు వర్క్ని బట్టి 20 రూపీస్ పేజ్, 30 రూపీస్ పేజ్ అట్లా కొడతాం. నేను నేర్చుకోమంటే కంప్యూటర్ నేను నేర్చుకోదంటారు. మెయిన్ బేసిక్ ఇది నేర్చుకున్నాక అప్పుడు దాన్ని సాఫ్ట్వేర్లలో చూసుకోండి, వాళ్ళు సంపాదిస్తారు 1,00,000 కానీ ఇట్లా ఇది ఎదుక్కుంటున్నానే కొట్టుకోవాలి, డైరెక్ట్ కొట్టుకోలేదు. ఇది నేర్చుకుంటే నువ్వు డైరెక్ట్ కొట్టుకోవు. వర్క్ని బట్టి 100 షీట్స్ కొట్టచ్చు, 200 షీట్స్. అడ్వైజ్ ఏంటంటే, ఇప్పుడు వాళ్ళకి వచ్చిన పని ఇప్పుడు నా దగ్గర నేర్చుకున్నాడు, మా దగ్గర ఉన్నప్పుడు ఇప్పుడు కొత్తగా వాళ్ళ ఫాదర్ మేము ఫ్రెండ్స్, వాళ్ళ ఫాదర్ చనిపోయినాక మంచిగా నేర్చుకున్నాడు. ఇప్పుడు ఆయన ఫ్యామిలీని అదే మెయింటైన్ చేస్తుంది, ఫ్యామిలీ మంచిగా మెయింటైన్ చేస్తుంది. అట్లా వర్క్ నేర్చుకోవాలా. కొట్టడం ఈజీయే, కొట్టడం నేను చెప్పడం ఇక్కడ కొట్టడం అందరికి వస్తుంది, వర్క్ రావాలి. వర్క్ రాకపోతే ఇక్కడ వేస్ట్ కూర్చో. టైప్ రైటింగ్ ఎవరైనా కొడతారండి, సబ్జెక్ట్ రాండి నువ్వు టైప్ రైటింగ్ కొట్టి. ఇప్పుడు మా దగ్గర ఒక క్లయింట్ వచ్చిండు, సార్ ఇట్లా మా ఇంట్లో ఇట్లా దొంగతనం అయింది, ఇది పోయింది, దీనికి మనం పిఎస్ కంప్లైంట్ చేయాలి అని చెప్పిండు. అంతవరకే, మిగతాదంతా రాసేది ఈ పేజ్ అంత ఉంటుంది. ఆ సబ్జెక్ట్ రావాలి కదా, అదే చెప్పిన కంటెంట్ పోయింది, దొంగతనం అయింది. మిగతా సబ్జెక్టు 1 లైన్లో కొడితే పిఎస్ వాళ్ళు తీసుకోరు కదా, దానికి రిక్వెస్టింగ్ చేసుకుంటూ అన్నీ చేసుకుంటూ అట్లా. కంటెంట్ ఉండదు, ప్రింటెడ్ మ్యాటర్ మీరు తెస్తే, మీరు తెచ్చిన మ్యాటర్ మేము కొడితే 20-30 రూపీస్ తీసుకుంటాం. మేము ఓన్గా తయారు చేస్తే వర్క్ని బట్టి మేము తీసుకుంటాం. మ్యాక్సిమం చాలామంది చిన్నపిల్లలు వస్తే ఏదో కొత్త వింతగా చూస్తారు, పేరెంట్స్ తోటి వస్తారు కదా చిన్న పిల్లలు, అది ఏదో కుడతా ఉంటే ఏదో వింతగా చూస్తారు, ఎందుకంటే వాళ్ళు కంప్యూటర్స్ చూస్తారు కాబట్టి. వాళ్ళకి దీని గురించి అవగాహన లేదు. అవగాహన ఉన్న వాళ్ళు పాత వాళ్ళకి వెళ్ళిపోతే ఇది అవగాహన పోతుంది. చిన్నపిల్లలు అడుగుతారు ఏందని, మా పేరెంట్స్ వచ్చి కూర్చొని వింతగా చూస్తారు, అంతనే ఏంటో ఇదేంది లెటర్ వచ్చేట్టు పడుతుంది అట్లా. దీంట్లో ఏంది ఇది వచ్చి తగులుతూనే లెటర్ పడుతుంది. ఆల్ఫాబెట్స్ 26 ఉంటాయి, కీస్ వివేకంగా వాడుతుంది. షిఫ్ట్ నొక్కినప్పుడు ఒక కీ పడుతుంది, షిఫ్ట్ వదిలేసి ఒక కీ పడుతుంది. ఇక దానికి ఆల్టర్నేటివ్ అంటే అప్పుడు దాకా మేము ఉంటాము సెకండరీకి వస్తుంది. కంప్యూటర్స్ అంటే మేము నేర్చుకున్న తర్వాత కొన్ని రోజులకే అప్పటికి ఉన్నాయి. లైట్ అంటే అప్పుడప్పుడే స్టార్ట్ అయింది, మనకు లేకుండే. అట్లా మనం అనుకున్న అది మేము కూడా అప్పుడు వింతగా చూసినాం. కానీ ఇప్పుడు వాళ్ళు మన ఇది ఎట్లా వింతగా చూస్తున్నారు, అప్పుడు మనం అప్పట్లో పర్ డే 100 వచ్చేది అండి, ఇప్పుడు పర్ డే 1000 వస్తుంది. అంతనే ఫ్లక్చుయేట్ ఏం లేదు. అప్పుడు రేట్ ఆఫ్ తక్కువ ఉండే, ఇప్పుడు మనకు రేట్ ఆఫ్ లివింగ్, కాస్ట్ ఆఫ్ లివింగ్ ఎక్కువైనా కొద్దీ రేట్ పెరుగుతూ ఉంటుంది. నేను చెప్పాను కదా, ఒక 1 రూపీ పేజీకి కొట్టాను, ఇప్పుడు 30 రూపీస్ ఛార్జ్ చేస్తున్నాం. డిఫరెన్స్ ఉంది కదా. ఇప్పటికే మాకు షార్టేజ్ ఉందండి, రిపేరర్లో కూడా షార్టేజ్ అవుతుంది. అంటే మనం స్పేర్ పార్ట్స్ పోతే ఎక్కువ అవుతుంది, లేకపోతే 300 రూపీస్ సర్వీస్. అప్పుడు కొత్తలో ఇప్పుడు 500-1000 పెడితే వస్తుంది మిషన్, సెకండ్ హ్యాండ్ మిషన్. 1000-2000లో పెట్టేస్తాం మిషన్. నెక్స్ట్ జనరేషన్ లేదా, ఇదే మా జనరేషన్ లాస్ట్, నెక్స్ట్ జనరేషన్ ఇక ఫ్యూచర్ లేదన్న. గమ్మింగ్ లాంటిది ఇప్పుడు ప్రింట్ పోకుండా గమ్మింగ్ లాగా ఏదైనా వస్తుంది. ఇప్పుడు మీరు స్టార్టింగ్లో జెరాక్స్ మిషన్ ఉండేది. జెరాక్స్ మిషన్ ఏంది, అప్పుడు ఇట్లా షేక్ చేసి కొడితే ప్రింట్ వచ్చేది, దాని తర్వాత ఇట్లా రబ్ చేస్తే ప్రింట్ పోయేది. దాని తర్వాత ఇప్పుడు హీట్ రోలర్స్ వచ్చినాయి. ప్రింట్ వచ్చినాక హీట్ రోలర్లోకి వెళ్ళి బయటకు వస్తుంది పేపర్. అప్పుడు ఏమైతే అతుక్కపోతుంది, ప్రింట్ అనేది అతుక్కపోతుంది. అట్లనే కంప్యూటర్లో ప్రింటర్లో కూడా అట్లనే, కంప్యూటర్ ప్రింటర్లో హీట్ రోలర్స్ ఉండవు.
వేరే జిరాక్స్ మిషన్ కింద మీకు హీట్ రోలర్స్ అని వస్తుంది. ప్రింట్ తీసినాక ఆ ప్రింట్ని హీట్ రోలర్కి పాస్ అయితేనే అది అతుక్కుంటుంది. అట్లనే ఫ్యూచర్లో ప్రింటర్స్లో హీట్ రోలర్ ఏదైనా పెట్టి ప్రింట్ తీస్తే అప్పుడు అతుక్కుంటుంది. అది ఇంట్లో నానబెడతారు కాటన్ టేప్ లాంటిది, చుట్టేస్తారు, డ్రై చేసి చుట్టేస్తారు. ఇంకా మ్యాక్సిమం ఒక 5 years అయితే ఎక్కువ. నేను ఏమంటున్నా అంటే అప్పుడు లోపల ఎవరైనా ప్రింటర్లో హీట్ రోలర్ డెవలప్ అయితే అది పోదు. ఇక ఏదైతే ప్రింట్ ఇప్పుడు మీరు జిరాక్స్ మిషన్లో జిరాక్స్ తీయగానే పేపర్ స్టక్ అయి బయటికి వస్తుంది. స్టక్ అయినప్పుడు గుంజి తీస్తే ఈ ప్రింట్ అంతా పోతుంది, అతుక్కోదు. పేపర్ రోలర్ త్రూగా పాస్ అయ్యి బయటికి వచ్చింది అనుకోండి, ఆ హీట్ రోలర్ తోటి హీట్ అవుతుంది, ఈ ప్రింట్ హీట్ అయ్యి అతుక్కుంటుంది. టెక్నాలజీ పెరుగుతుంది కాబట్టి వచ్చిండొచ్చు, నాకంత ఐడియా లేదు. హీట్ రోలర్ తోటి అయితే ప్రింటర్ రాలేదు ఇంతవరకు నాకు. అట్లా హీట్ అయ్యి ప్రింటర్ ఏదైనా వస్తే మీకు కావచ్చు. ఈ ఏరియాలో ఒక 30-40 మంది.